আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। হাসান কবুতর ফার্মর পক্ষ থেকে আপনাদের স্বাগত জানাই। আর আলহামদুলিল্লাহ, আপনারা দেখতা পাররা আমার কিছু কবুতর এখন সেলও লাগানি অইছে। আপনারা থাম্বনেইল বা টাইটেলও দেখিয়া বুঝতা পাররা। তেউ আমি আসলে কিছু কবুতর সেলও লাগাইছি, আমার কবুতর অনেক অইয়া গেছে, কিছু কমানোর লাগি সেলও লাগাইছি। এখানো প্রায় 34 জোড়া কবুতর আছে, 34 পিস কবুতর আছে, 34 পিস। 58 পিস বেচার কিতা আছিল আমার, তেউ অর্ধেক বেচি দিছি প্রায়, বাকিগুলা বেচি দিছি, আর 34 পিস কবুতর রইছে, যেগুলা আমি এই মুহূর্তে বিক্রি করতাম চাইরাম। আপনারা যারা নিতা আমার লগে যোগাযোগ করবা, কমেন্ট করতা পারইন, ফোন নম্বর দেওয়া থাকবো, ফোন নম্বরও ফোন করবা। আর ইনবক্সও গিয়া, আমার ফেসবুকর ইনবক্সও গিয়াও আপনারা মাততা পারইন, এরপরে টেক্সট দিয়াও মাততা পারইন, হোয়াটসঅ্যাপও যে কোনো লাখান মাততা পারইন। দুইটা নম্বর দেওয়া থাকবো, বাংলাদেশ এবং লন্ডনর। তো আপনারা যারা নিতা চাইন আমার লগে যোগাযোগ করবা। আলহামদুলিল্লাহ, সকলটি কবুতর একবারে সুস্থ, 100% সুস্থ কবুতর। কবুতর মাঝে আপনারা দেখতেও পাররা যে কোনো কিতা নাই, রোগ নাই কবুতর মাঝে, 100% সুস্থ আছে কবুতর ইনশাল্লাহ। তো আপনারা যারা নিতা যোগাযোগ করবা সাথে সাথে, কারণ টাইম নেই, আর একজনে যোগাযোগ করলে আমি বেচি নিমু, যার গেছে সুবিধা পাইমু। আর এই মুহূর্তে যেগুন দেখরা এগুন সেলও নাই, এগুন অইলো গিয়া বুদাপেস্ট আর অইলো গিয়া সাদা আর কিতা যেটা, এটা অইলো গিয়া বুদাপেস্ট। এটা খুব হাই ফ্লাইং কবুতর, এটা খুব সুন্দর কবুতর। হাই ফ্লাইং গুলাই খুব বালা, খুব দামি কবুতর এটা। এগুলা অবশ্য সেলও না, জাস্ট খালি শো করার লাগি এটা করছি। আর অইলো গিয়া বোম্বাই, লাল বোম্বাই যেটা, ইয়েলো বোম্বাই যেটা, ওটা। এখানো দেখতা পাররা আপনারা এক জোড়া রেসার, রেসারর বাচ্চা আর বুদাপেস্ট একটা। তো এগুলা সেলও না, এগুলা আমি নয়া কিনে আনছি, জাস্ট খালি আপনারা শো করাইয়ার। তো রেসার যেটা, এটা ইয়ো খুব একটা নামি রেসারর বাচ্চা, নামি এটা, আর খুব বালা এটা। আমি এটা, এই তিনটা তিনটা ছয়টা বাচ্চা আমি ঢাকা তনে একজনর গেছে আনছি। আমার ফরাদ ভাইয়ে তাইন লইয়া দিছে এগুলা, এগুলা খুব দামি। আপনারা দেখতা পাররা ইনশাল্লাহ বাচ্চা এখনো রইছে এগুলা, আস্তে আস্তে বড় হওয়ার পরে ইনশাল্লাহ এগুলা দেখা যাইবে। এই মুহূর্তে যে কবুতর দেখরা, বেশিরভাগ লক্কা দেখরা, এটা আমরা একটা লক্কার ফার্মও আমার এক ভাই গেছলা, ছোট ভাই, কিছু কবুতর লওয়ার উদ্দেশ্য আছে আমার, যে বালা কবুতর লওয়ার। তো আমার এক ছোট ভাই গেছলা একটা লক্কার ফার্মও, গিয়া তাইন কিছু ভিডিও আমারে দিছলা, ওগুলা আপনারারে দেখাইয়ার। খুব সুন্দর লাগে লক্কার ফার্ম, কারণ বেশিরভাগউ লক্কা কবুতর, different different colour, different different size আর কি, কিন্তু খুব সুন্দর লাগে। তেউ দেখরা আপনারা যে খুব সুন্দর একটা কালার, কিতা লক্কা, এটা অইলো গিয়া লাগে সিলভারর লাখান কালারটা। কত জাতে কালার যে আছে কবুতরর, ওটা আমার গেছে খুব বালা লাগে। সাদা এবং লেঙ্গুরর ব্ল্যাক, দেখতে খুব সুন্দর লাগে। কবুতর এটা দেখরা নি কত সুন্দর দেখতে লাগে। এখানো দুই কালারে দুইটারে জোড়া দেওয়া অইছে। আমি আসলে এগুন কিনার লাগি গেছলাম, বাট এখানো তেমন চয়েস অইছে না কবুতর। যাও দুই একটা অইছে, এগুলা অইছে না, বেচতাও নায়, মাস্টার পেয়ার এগুলা। তো মাস্টার পেয়ার অনেক সময় মানষে বেচে না, নিজে কিতার লাগি রাখিলায়, ডিম বাচ্চা করার লাগি। আর আপনারা যেরা দেখরা, ইনশাল্লাহ লাইক করবা, কমেন্ট করবা, আর সাবস্ক্রাইব করিয়া রাখবা। সাবস্ক্রাইব করিয়া রাখলে কিন্তু আমার আরও ব্লগ আয়, অনেক ব্লগ আয় বাংলাদেশর, সিলেটর, বিশেষ করি ভেজিটেবলর, মাছর, মুরগর ফার্ম, গরুর ফার্ম, এগুলার, ভেজিটেবলর বাজারর কিতা আয়, ব্লগ আয়, মাছর বাজারর ব্লগ আয়, এরপরে সিলেট টাউনও ইয়ো মাছ বাজার অকলর ব্লগ আয়। আপনারা দেখতা পারবা আরও যে আমি নিজে অবশ্য আমার ঘরর যে রান্না বান্না লইয়া ইয়ো ব্লগ করাম, এগুলোও ছাড়া হয়। তো এগুলা যদি দেখতা চাইন আপনারা, তে লাইক করউক্কা, কমেন্ট করউক্কা, সাবস্ক্রাইব করউক্কা। তখন লাইক করলে কিন্তু আপনার বারবার আপনার গেছে ইজিলি আইবো, কন্টিনিউ আপনার হোম পেজ আইয়া থাকবো। সাবস্ক্রাইব করিয়া রাখলে আপনার হোম পেজও কন্টিনিউ থাকবো, দেখতা পারবা। আর দেখরা যে আপনার লক্কার যে কত সুন্দর, কতটা কালার দেখতা পাররা। এখানো কয়েকটা পাখি আছে, খুব সুন্দর। বেচারার ফার্মটা আসলে খুব সুন্দর, বেচারা একজন শৌখিন মানুষ। ও যে কালায় আর সাদায় যেটা দেখরা, ওটা একদম আমার লওয়ার খেয়াল আছে। তো এছাড়া লগে মাত চলের, ইনশাল্লাহ দেখা যাক যদি হয়। তো আমার আসলে এক ছোটো ভাই তানভীর ভাই, তাইন ব্রাহ্মণবাড়িয়া থাকইন। তাইন আমার লাগি কবুতর কিছু খুঁজরা, বালা কবুতর, জাতর কবুতর। কিছু লইয়াও দিছইন তাইন, আরও কিছু দেখরা। তো ইনশাল্লাহ আপনারা দেখতা পারবা, বাদ বাকি যা আছে আমরার কিতা করিয়া। দেখতে থাকুক্কা ইনশাল্লাহ, নেক্সট প্রোগ্রামও দেখা অইবো। আর যদি আমার ফার্ম দেখতা চাইন, সাবস্ক্রাইব করিয়া রাখবা, কন্টিনিউ আমার ফার্মর ভিডিওগুলা আইতে আছে একটা বাদে একটা। এখন আলহামদুলিল্লাহ নতুন একটা মুরগর ফার্ম করছি, তো মুরগগুলাও আমরা আস্তে আস্তে তুলিয়া দিমু, দেখাইমু আপনারারে কিতা করি। এটা দেশি মুরগ, সম্পূর্ণ দেশি মুরগ লইয়া করছি। জাজাকাল্লাহ, ইনশাল্লাহ পরে দেখা অইবো। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। দেখতে থাকুক্কা আপনারা কত সুন্দর কবুতর। খুব ভালা লাগে আসলে দেখতে, দেখরানি, খুব সুন্দর লাগে। ডাকেও জানে কবুতরগুলা। আমার ফার্মও যে কিতা আছে, সিসি ক্যামেরা লাগাইল আছে, আমি কন্টিনিউ দেখি সিসি ক্যামেরার মাঝে কিতা অইরো না অইরো। খুব ভালা লাগে দেখতে। দেখতে পারা কিং এক জোড়া, কিং জোড়াটা খুব সুন্দর লাগে, কালারটা খুব সুন্দর। এটা আসলে সাদার লগে রেড যেটা, ইয়েলো কিং যেটা, ওটারে আসলে জোড়া দেওয়া অইছে, যে কারণে দুই কালারে বার অইছে এটা। দেখতে খুব ভালা লাগে। নাইস লাগে। এটা শো কিং না, এটা দেশি king. Show king যেটা, এটা আরো বড় হয়। এটা মনে হয় সবজি কালার লাগে, ব্ল্যাক অ্যান্ড সবজি মনে হয় এটা। খুব সুন্দর একটা লক্কা। কালারর শেষ নাই, কত কালার দেওয়া আছে ইতা মাততাম নাই। আমরা তো প্রথমত লিগে ওই যে দেখরানি কত লক্কা এখানো। আর কি, এখন তো পুরোপুরি বুঝতে পারি নাই। এখন তো যে আইডিয়া হইছে না, আগে তো এই আইডিয়া এরা আসলে খুব শৌখিন মানুষ। বেশি না, সব বেশি সবই শখে পালন, এক জাতর পালন বেশিরভাগ। আর বাকিগুলো গিরিবাজ। ঢাকার থেকে বেশি সবগুলো সংগ্রহ করা, এলাকার থেকে খুব কম হয়। জোড়া বলতে গেলে একখানে ওটা দেখা, ওটা খুব সুন্দর কালার ধরছে। এখানে কিনা হয়েছে 40 জোড়া। এখানে দেখা যে ডিম বাচ্চা করার লাগি যেগুলা কিতা দেওয়া হইছে, খাঁচা দেওয়া হইছে, এগুলা আসলে ফ্রুডর খাঁচা দেনে, ওগুলা ফ্রুডর, নরমাল খাঁচা নায়। এটা হলো সাদা লক্কা। সাদা লক্কাটা দেখতে, সাদা লক্কা দেখতে খুব সুন্দর লাগে, বাট বেশি অ্যাভেলেবল সাদা লক্কা, ব্ল্যাক অ্যাভেলেবল নাই। এক জোড়া ডুফি দেখতা পারা, ওটা আমার কাছে আছে এক জোড়া, ওইও সাদা এক জোড়া আছে ডুফি, আর আমেরিকান এক জোড়া আছে, দুই জোড়া ডুফিও লইছি আমি। সিলভার লক্কা। এগুলো কি এখানে সব ব্রিড করা নাকি বাইরে থেকে? এখানের মধ্যে দেশি কয়েক জোড়া আছে, মনে হয় ফস্টারিং করার লাগি। এগুলা মানে যেটা ডিম বাচ্চা করে না, ওটা ডিম দিয়া ওটার মাঝে নিয়া এগুলি ফস্টারিং করার লাগি রাখা হয়েছে। জাজাকাল্লাহ, দেখতা পারা লাস্টে গিয়া যে আমার ফার্মও এখন আবার হইছে, ফার্মর কবুতর ওগুলা সেল দেওয়া হইছে। আপনারা যারা দেখতা চাইন, নিতা চাইন, কন্ট্যাক্ট করবেন ওনার লগে ইনশাল্লাহ। জাজাকাল্লাহ, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।